재채기 참으면 터집니다. 귀, 폐, 혈관 압력 폭발. 엘리베이터 회의실에서 재채기 꾹 참죠. 그 1초가 압력 폭발을 부릅니다. 코입 막고 재채기 참으면 기압이 20배 이상 치솟아요. 고막 파열, 드물게 기흉, 목, 식도 파열까지 보고됩니다. 정답은 소음, 압력. 팔꿈치 안쪽이나 티슈로 가리고 조용히 분출. 참지 말고 고개 살짝 숙여 옆으로. 연속 재채기 땐 한 번씩 코로 숨들이 쉬어 압력 낮추기. 주의 대상 고혈압, 안과 수술 후 중이염 환자는 특히 참지 마세요. 정리할게요. 재채기는 빼야 안전합니다. 매너는 소음 절제, 건강은 압력 절제. 유용했다면 구독과 좋아요 부탁드려요.